พี่น้อง น้ำหอมที่อาบีของเต้ายองระเบียบวาทะศิลป์ หลังจากทำพิธีบวงสรวง เปิดแบรนด์อย่างเป็นอันยิ่งใหญ่อลังการ ตอนนี้เริ่มตีตลาดแล้ว ว้าย ขายดิบขายดี น้ำหอมที่อาบี น้ำหอมพระเอก น้ำหอมดารา น้ำหอมหมอลำศิลปิน เต้ายองระเบียบวาทะศิลป์ พี่น้อง ทีคือเต้ายอง อาบีคือระเบียบวาทะศิลป์ พี่น้องเอ๋ย โธ่ๆ เป็นตาสิได้เป็นพระเอกน้อยร้อยล้านต่อไปในอนาคตนี่ แต่ว่าเนาะเฮ้ย นอกจากเป็นพระเอกแล้วเป็นเจ้าของแบรนด์พร้อม พี่น้องเอ๋ย น้ำหอมที่อาบีสีขวดสีดำ กล่องสีดำกับกล่องสีแดง มาแรงเป็นตาหน่าย ผู้หญิงใช้ได้ ผู้ชายใช้ดี ใครชอบกลิ่นไหนก็เอากลิ่นนั่น ทาหอมอัน ฉีดใส่ผัวหอมไปถึงเมีย ฉีดไปจากเมียหอมไปถึงผัว ฉีดจากเมืองเลยหอมไปถึงขอนแก่น หอมคักหอมแน่ อีพ่ออีแม่ข่อยเอ๋ย กลิ่นไม่ฉุน พะนะว่า เพราะว่าเต้ายองลาวเป็นผู้แพ้น้ำหอม ลาวเหม็นขึ้นน้ำหอมขึ้นรถ ผู้ใดฉีดน้ำหอมลาวเหม็น บัดนี้ลาวเอามาลองใช้หลายๆ อันมาลองใช้แล้ว ลาวมักสองกลิ่นนี่ เขาก็เลยผลิตสองกลิ่นนี่ให้มาเป็นแบรนด์ของลาว พี่น้องเอ๋ย หว่างวันที่ 6 พฤษภานั่น ไปเชิญเอาก้องวายุแห่งโตเกียวมิวสิกกับยูริโตเกียวมิวสิกมาร่วมไลฟ์สดสตรีมมิ่ง โอ้ย ขายดิบขายดี ไลฟ์สดทั้งต่อ ยูริลาวกับแม่ๆ ลาวหลาย น้องยูริโตเกียวมิวสิกนั่นนะ เอฟซีลาวหลาย ลาวเป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง เว้านัวหัวม่วน บ่ผิดบ่พานกับผู้ใด ยิ้มตาหิบ บ่เห็นฮอดหน่วยตา แก้มกะจุบูจุบู เป็นตาหยิกตาหยอกตั๊ว เอฟซีก็เลยหลาย เพราะลาวบ่ฮ้าย บ่ขบผู้ใด ลาวมีแต่ยิ้มอย่างเดียว ผู้ใดก็เว้าอิหยังก็ตามซ่าง มาร่วมกันกับพี่ใหญ่ก้องวายุโตเกียวมิวสิก พี่น้องเอ๋ย ผู้นี้ก็เป็นผู้ขี้เล่น เป็นผู้ทะเล้น เป็นตาหน่าย เว้านัวหัวม่วน ตลกโปกฮา เจ้าของแบรนด์โนนตุน หมอลำโนนตุนบันเทิงศิลป์ มาไลฟ์สดนำกัน เอฟซีเขาเจ้าหลั่งมาแตกโคบๆ แม่เหมายกลังก็มีพี่น้อง แม่น้องยูริ แม่ขวัญ แม่ขวัญ แม่ขวัญจากระยองติเขาเจ้าว่านั่นน่ะ โธ่ๆ ลาวก็เขียนมาจังซี่ล่ะ ขอบคุณ ขอบพระคุณแม่ๆ พี่ๆ เอฟซีจากโตเกียวมิวสิกในบ้านเต้ายองทุกๆ คนมากนะครับ และที่สำคัญขอบคุณบอสบิ๊กผู้ใหญ่บ้านฟินแลนด์หลายๆ ที่ให้ศิลปินในสังกัดโตเกียวมิวสิกมาร่วมสนุก ขอบคุณอ้ายก้องวายุ ขอบคุณน้องยูริโตเกียวมิวสิกที่มาร่วมไลฟ์สดในครั้งนี้ พี่น้องเอ๋ย อึ้งมาก ว่าซั่น เต้ายองนะ อึ้งมาก บ้านโตเกียวมิวสิก เหมายกลัง แม่ๆ ยูริ พี่ก้อง โอ้ย ดีใจหลาย ขอบคุณทุกออเดอร์ ทุกๆ บ้านทุกคนนะครับ ที่ช่วยกันอุดหนุนน้ำหอมเต้ายอง ปลื้มมาก เว้าไปก็บ่เป็น บ้านซัพพอร์ต กราบงามๆ กราบสวยๆ นะครับ อู้ ท่าเพิ่นอึ้ง ท่าเพิ่นตกใจ ยังเฮ็ดดีเนาะ เพิ่นเป็นพระเอกหนัง เป็นพระเอกละคร ได้ไปแสดงละครต้องหลายเรื่อง หนังก็แสดงเด้ บ่แม่นธรรมดา เต้ายองระเบียบวาทะศิลป์ พี่น้องเอ๋ย เป็นศิลปินอีกหนึ่งคนที่ไต่เต้ามาตามลำดับ ลำดับ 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 จากครอบครัวธรรมดา ธรรมดา มาเป็นแดนเซอร์ก่อน แดนเซอร์แอ่ว 5G หน้าตาดี ยิ้มดี ติดใจแม่ยก แม่ยกมักเป็นตาหน่าย พี่น้องเอ๋ย ก็เลยไต่เต้าขึ้นมาเป็นพระเอกหมอลำ เป็นศิลปิน เป็นโตโกง ไต่เต้าไปเป็นดาราตั๊ว บ่แม่นธรรมดาของข้อย ไต่เต้าอย่าว่ามีแต่ผู้หญิงนะ ผู้ชายก็ไต่เต้าได้เหมือนกัน หมายความว่าไต่ไปถึงความเจริญเติบโตที่ฮุ่งเฮืองเหลืองเลี่ยมไปเรื่อยๆ พี่น้องเอ๋ย ให้ปังๆ ให้ดังๆ ให้ขายดิบขายดีเด้อ น้ำหอมที่อาบีของเต้ายองระเบียบวาทะศิลป์ เสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ